นะเจ้า กิ๋นร้อนช้อนกลางนะเจ้า ทานใผทานมันดีกว่าเนาะ บ่ต้องทานร่วมกั๋น บ่อั้นจะเผลอนั่งใก้กั๋นนะเจ้า และอยู่บ้านก็ต๋าม ก็อย่าลืมปิดจมูกนะเจ้า ปิดจมูก แต่บ่ต้องปิดปากนะเจ้า ถ้าปิดปากก็กิ๋นบ่ได้นะเจ้า เพราะฉะนั้นอย่าลืมปิดจมูกต๋อนทำอะหยังก็ต๋ามนะเจ้า เดินออกไปนอกบ้านก็ต้องปิดจมูกนะเจ้า ระมัดระวังกั๋นนะเจ้า และรายสุดท้ายของโรงพยาบาลปราสาทนะเจ้า ตะวานี้นะเจ้า เปิ้นได้ส่งภาพประทับใจ๋หื้อทางเชียงใหม่นิวส์เปิ้นทำข่าวนะเจ้า ออกข่าวว่า คุณหมอหญิงนะเจ้า รัตนา จันทร์แจ่ม หัวหน้ากลุ่มงานประสาทวิทยา โรงพยาบาลประสาทเชียงใหม่ พร้อมด้วยเจ้าหน้าที่นะเจ้า ร่วมกั๋นส่งผู้ป่วยโรคติดเชื้อโควิดโคโรนานะเจ้า ตี้ฮักษาหายแล้วปิ๊กบ้านนะเจ้า โดยหมอเปิ้นหื้อคำแนะนำในก๋านปฏิบัติตั๋วหลังจากออกโฮงบาล และได้มอบอุปกรณ์แพทย์หื้อนะเจ้า อย่างหน้ากากอนามัย เจลล้างมือนะเจ้า คนป่วยเปิ้นก็ได้กล่าวขอบคุณหมอพยาบาล เจ้าหน้าที่ทุกคนตี้ได้ดูแลหื้อกำลังใจ๋ตลอดเวลาตี้อยู่โฮงบาลประสาทเจียงใหม่นะเจ้า เจ้าหน้าที่ภารกิจด้านการพยาบาลก็ได้มอบดอกไม้ แสดงความยินดีและหื้อกำลังใจ๋กับผู้ป่วยตี้ฮักษาหายแล้ว และได้ปิ๊กบ้านตี้โฮงบาลเมื่อวานนี้นะเจ้า คณะเจ้าหน้าที่พยาบาลทั้งหลายก็ส่งผู้ป่วยปิ๊กบ้านนะเจ้า แล้วถ้าอยากอ่านข่าวก็ลองเข้าเว็บไซต์ของเจียงใหม่นิวส์นะเจ้า เปิ้นก็บอกว่าได้ฮับอนุญาตจากผู้ป่วยแล้วนะเจ้า ว่าหื้อแพร่ภาพผู้ป่วยได้นะเจ้า ก็ต้องขอบคุณนะเจ้า ขอบคุณ เปิ้นฮ้องว่าอะหยังล่ะ กรรมกรชุดขาวนะเจ้า ในสถานการณ์โควิดนี้นะเจ้า ขอบคุณคณะพยาบาล ขอบคุณคณะคุณหมอ ทุกแห่งทุกหนทั่วประเทศไทยนะเจ้า ตี้ทำงานด้วยความอดทนและวิริยะอุตสาหะกับทุกท่านนะเจ้า ตี้ดูแลประชาชนนะเจ้า อยู่กั๋นสุขกายสบายใจ๋ หายจากโรคภัยไข้เจ็บทั้งหมดทั้งมวลนะเจ้า เมื่อหายจากโรคภัยไข้เจ็บแล้วอย่าลืมนะเจ้า ไปปฏิบัติธรรมกั๋นนะเจ้า สร้างสติสัมปชัญญะให้กับตัวเรานะเจ้า แต่อย่าลืมนะเจ้า ในสถานการณ์ชาวโลกทั้งหลายอัปเดตนะเจ้า ของกรุงเทพธุรกิจนะเจ้า เปิ้นบอกว่าสถานการณ์อัปเดตของโควิดถึงวันตี้ 19 นะเจ้า ตี้ผ่านมา ของประเทศไทยเนี้ยยังมีผู้ป่วยรวมๆ แล้วนะเจ้า ตี้ถึงแก่ชีวิตในสถานการณ์ปัจจุบันนี้นะเจ้า 50 รายนะเจ้า ทั่วประเทศนะเจ้า ตี้ต๋ายด้วยโรคโควิด 50 รายนะเจ้า ฮักษาหายปิ๊กบ้าน 60 รายทั่วประเทศนะคะ ฮักษาหายกลับบ้านแล้ว ตี้เฝ้าระวัง 2,490 รายนะเจ้า นี่คือยอดสะสม 2,854 ราย บ่พบ ก็เฝ้าระวังกั๋นต่อไปนะเจ้า ต๋อนนี้โคราชนะเจ้า สถานการณ์ของจังหวัดโคราชมีก๋านผ่อนปรนด่านเคอร์ฟิวก็ลดแล้วนะเจ้า จาก 53 เหลือ 25 ด่านนะเจ้า บ่มีผู้ป่วยเพิ่มนะเจ้า ติดต่อกั๋น 16 วันตี้ผ่านมานะเจ้า น่านปลดล็อกแล้วนะเจ้า น่านปลดล็อกหื้อห้างร้านเปิดขายเครื่องไฟฟ้าได้นะเจ้า หนึ่งในเก้าจังหวัดสีเขียวปลอดผู้ติดเชื้อโควิด-19 ประกาศนะเจ้า จังหวัดน่านเป๋นหนึ่งในเก้าจังหวัดนะเจ้า ตี้ปลอดผู้ติดเชื้อโควิด-19 เปิ้นประกาศปลดล็อกนะเจ้า เปิดจำหน่ายสินค้าแล้วทั้งในห้างและร้านค้า แต่ต้องมีมาตรการควบคุมการระบาดนะเจ้า EU นะเจ้า EU สถานการณ์ของโลกนะเจ้า เปิ้นบอกว่า สหภาพยุโรปนะเจ้า ประเทศสมาชิกตึงหมด 27 ประเทศ สถาบันของ EU จัดสรรงบประมาณทั้งสิ้น 3.3 ล้านล้านยูโร เพื่อจ้วยเศรษฐกิจของ EU นะเจ้า โซนท่ามกลางการแพร่ระบาดของโรคโควิด-19 นะเจ้า ยอดผู้ป่วยโรคโควิด-19 ทั่วโลกเลยนะเจ้า กู้ประเทศรวมกั๋นนะเจ้า 2.7 ล้านรายนะเจ้า เพิ่มขึ้นจากเดิมนะเจ้า 2,717,913 ราย ต๋ายด้วยโควิดทั่วโลกนะเจ้า กู้ประเทศรวมกั๋นแสนกว่าราย และยอดผู้ป่วยตี้ฮักษาหายแล้ว 700,000 กว่ารายนะเจ้า เปิ้นบอกว่า WHO นะเจ้า WHO องค์การยาโลกนะเจ้า บอกว่า REM REM นะเจ้า DESI Survey ทนายก็บ่แน่ใจ๋ว่าอ่านถูกก่อ เปิ้นบอกว่ายาตั๋วเนี้ย นกนะเจ้า นกก็คือบ่ได้ผลนะเจ้า ไม่มีประสิทธิภาพนะเจ้า รักษาโควิดบ่ได้ ถือว่าเป็นการยืนยันข่าวที่เผยแพร่ก่อนหน้านี้เกี่ยวกับการทดลองยาตัวนี้กับผู้ป่วยนะเจ้า ก็ว่ากั๋นไป แต่ว่าสหรัฐต๋อนนี้ย่ำแย่นะเจ้า ในเรื่องโรคโควิดนะเจ้า และแนวคิดของท่านนายกของสหรัฐนะเจ้า หมอทั่วสหรัฐบ่ยอมฮับนะเจ้า เปิ้นบอกว่าคือเอายาฆ่าเชื้อตี้ฉีดพ่นในอากาศเนี่ยมาฉีดเข้าร่างกายนะเจ้า ตรงนั้นท่านนายกออกความเห็นอย่างอั้น แต่ว่าคุณหมอทั่วสหรัฐบอกว่าไม่ได้นะเจ้า ส่งผลให้ร่างกายเกิดอันตรายได้นะเจ้า ตรงนี้ก็ว่ากั๋นไปนะเจ้า สหรัฐเปิ้นเอาเงิน 4.8 แสนล้านดอลลาร์ เข้าจ้วยฮับมือสถานการณ์โควิด แต่ก็บ่ฮู้จะเป๋นอย่างใดต่อไปนะเจ้า ในสถานการณ์ปัจจุบันกับเรื่องของโควิดเนี่ย แต่ว่าที่แน่ๆ ข่าวดีของจังหวัดเจียงใหม่นะเจ้า บ่มีผู้ป่วยติดเชื้อ ไม่มีผู้ป่วยติดเชื้อนะเจ้า เพิ่มขึ้นอีกแล้วนะเจ้า ก็มีแต่ลดและกลับบ้านกั๋นนะเจ้า แล้วสถานการณ์โควิดนี้ก็ได้รับการช่วยเหลือจากรัฐบาลนะเจ้า ในการตรวจสอบสถานะเงินเยียวยา เราไม่ทิ้งกัน ถึงไหนขอทบทวนสิทธิ์ได้นะเจ้า ช่วงเวลานี้อยู่ในระหว่างการทบทวนสิทธิ์นะเจ้า แล้วก็ก๋านขอขึ้นไฟฟ้ามิเตอร์ประปานะเจ้า มิเตอร์ประปาคืนบ่ได้ในกรณีที่ขอมาเพื่อทำธุรกิจนะเจ้า เป๋นก๋านทำงานแบบออฟฟิศหรือเปล่านะเจ้า เป๋นก๋านทำงานแบบ เปิ้นฮ้องว่าหยังอะ เอามาทำอุตสาหกรรมต่างๆ ก็ขอคืนเงินค่ามิเตอร์บ่ได้นะเจ้า ทนายปอก็ติดต๋ามดูนะเจ้า ว่าอะหยังพ่องตี้พอเฮาจะจ้วยกั๋นได้นะเจ้า อย่างลงทะเบียนเกษตรกรรับเงินเยียวยา 15,000 นะเจ้า ใผบอกว่ามีประวัติเกษตรกร มีข่าวดีแล้วนะเจ้า ลงทะเบียนเกษตรกรรับเยียวยา 15,000 กับลงทะเบียนช่วยเหลือสถานการณ์โควิดรับเยียวยา 5,000 แม่ก๊าหวยได้ 5,000 นะเจ้า เกษตรกรได้ 15,000 นะเจ้า ตรงนี้ ติดต๋ามดูกั๋นต่อไป ใผบอกว่า โอ๊ย ไปออกจากเกษตร บ่เข้าเกษตรแล้ว ต๋อนนี้มีประวัติเป๋นเกษตรได้ 15,000 นะเจ้า ลองเข้าไปดูนะเจ้า ธนาคาร เรื่องลงทะเบียนแล้วนะเจ้า เกณฑ์เงื่อนไขในการขึ้นทะเบียนปรับปรุงทะเบียนเกษตรกร เพื่อเตรียมตัวลงทะเบียนเกษตรกรรับเงินเยียวยา 15,000 จ้วยเพิ่มสภาพคล่องผ่าสถานการณ์ในโรคของโควิด-19 นะเจ้า คลังเยียวยาเกษตรกรแก้ปัญหาโควิด-19 ภัยแล้ง รายละ 15,000 บาท แบบครั้งเดียว จำนวน 9 ล้านครัวเรือน โดยยึดโยงข้อมูลที่ขึ้นทะเบียนไว้กับกรมวิชาการเกษตรนะเจ้า และตรวจสอบฐานข้อมูลของธนาคารเพื่อการเกษตรและสหกรณ์ ธ.ก.ส. นะเจ้า รวมหลักเกณฑ์และเงื่อนไขการขึ้นทะเบียนปรับปรุงสำหรับรายเดิมนะเจ้า แปลงเดิมรวมถึงเกษตรรายใหม่นะเจ้า เพิ่มแปลงใหม่หรือเกษตรกรรายใหม่ เพื่อหื้อสามารถลงทะเบียนเกษตรกรรับเงินเยียวยา 15,000 ได้อย่างถูกต้อง มีเงื่อนไขว่าครัวเรือนเกษตรกรผู้ขอขึ้นทะเบียนจะต้องเป็นผู้ประกอบการเกษตรเป็นอาชีพหลักนะเจ้า หรืออาชีพรองก็ได้นะเจ้า ครัวเรือนเกษตรกรหนึ่งครัวเรือนจะมีตัวแทนมาขอขึ้นทะเบียนได้เพียงหนึ่งคนนะเจ้า ในการพิจารณาว่าครัวเรือนขอขึ้นทะเบียนซ้ำซ้อนหรือไม่ เจ้าหน้าที่จะชี้แจงหื้อฟังนะเจ้า ผู้ขอขึ้นทะเบียนต้องติดตามนะเจ้า เกษตรกรผู้ขอขึ้นทะเบียนต้องอายุ 20 ขึ้นไปนะเจ้า และมีสัญชาติไทยนะเจ้า จะต้องมีสภาพเป็นบุคคลธรรมดานะเจ้า ถ้ามีสภาพเป็นนิติบุคคลต้องมีการมอบหมายจากผู้แทนนะเจ้ามาขึ้นทะเบียน สถานที่ขึ้นทะเบียนปรับปรุงทะเบียนเกษตรกรนะเจ้า แจ้งปรับปรุงได้ตี้สำนักงานเกษตรอำเภอทุกแห่งนะเจ้า องค์กรปกครองส่วนท้องถิ่นที่มีความพร้อมนะเจ้า รวมเป็นหน่วยสนับสนุนที่เกษตรกรมีพื้นที่การเกษตรอยู่ อาสาสมัครเกษตรกรหมู่บ้านนะเจ้า อกม. หรือแจ้งขึ้นทะเบียนกับเกษตรกรผ่านเว็บไซต์นะเจ้า สมาร์ทโฟนนะเจ้า DOAE Farm Book นะเจ้า แอปพลิเคชันด้วยโทรศัพท์มือถือนะเจ้า DOAE Farm Book นะเจ้า FARMBOOK อันนี้ต้องหื้อลูกหื้อหลานเกษตรกรทั้งหลายนะเจ้า ตี้มีความฮู้เข้าเว็บไซต์ไปนะเจ้า เปิ้นจะมีการสแกนจากเว็บทั้งหลายนะเจ้า กดเลือกเมนูแจ้งปลูก เลือกแปลงปลูกที่ต้องการแจ้งปรับปรุงทะเบียนเกษตรกร เลือกพืชที่ต้องการแจ้งปรับปรุง กรอกข้อมูล กดบันทึกนะเจ้า เกษตรกรบางรายเพิ่มแปลงใหม่หรือเกษตรกรรายใหม่นะเจ้า รวมไปถึงเกษตรกรรายเดิม เพิ่มแปลงใหม่ หื้อยื่นเอกสารที่เกษตรอำเภอที่ตั้งแปลงที่ทำกิจกรรมเกษตรกร แล้วก็แปลงที่ทำกิจกรรมการเกษตรหลายพื้นที่หลายอำเภอ หื้อยื่นสำนักงานเกษตรอำเภอนะเจ้า ตี้มีจำนวนแปลงมากสุด คือมีหลายพื้นที่หลายอำเภอ แต่ในแต่ละอำเภอ อำเภอไหนตี้มีจำนวนแปลงมากที่สุด หื้อแจ้งอำเภอนั้นนะเจ้า กรณีที่คอมพิวเตอร์แท็บเล็ตนะเจ้า ขึ้นทะเบียนเกษตรกร เจ้าหน้าที่สามารถขอรับขึ้นทะเบียนเกษตรกรใหม่ในพื้นที่พร้อมวาดภาพผังแปลงไปพร้อมกันในคราวเดียว เฉพาะพื้นที่ที่มีอินเทอร์เน็ตนะเจ้า ข้อมูลต้องหื้อละเอียดนะเจ้า บ่อั้นเดี๋ยวต้องมาขอทบทวนสิทธิ์กั๋นเสียเวลากั๋นนะเจ้า คำร้อง เปิ้นจะมีแบบตัวอย่างคำร้องเกษตร ทางหน้าเว็บไซต์อินเทอร์เน็ตนะเจ้า ใน ลองเข้าไปดูนะเจ้า เห็นกรุงเทพธุรกิจเปิ้นเอามาลงนะเจ้า แบบคำร้องทะเบียนเกษตรกรของกระทรวงเกษตรและสหกรณ์สำหรับครัวเรือนเกษตรกรนะเจ้า ปรับปรุงที่ขึ้นทะเบียนไว้ หรือขึ้นทะเบียนไว้แล้วนะเจ้า ในนี้ แล้วเอกสารที่ขึ้นทะเบียนนะเจ้า จะใจ๊อะหยังพ่องนะเจ้า บัตรประชาชนตั๋วจริงอย่างเดียวนะเจ้า บ่ต้องถ่ายเอกสาร เอาตั๋วจริงไปยื่นหื้อเจ้าหน้าที่ เจ้าหน้าที่เปิ้นก็จะมีเครื่องเช็คนะเจ้า รายใหม่รายเดิมเพิ่มแปลงนะเจ้า ไปแจ้งเปิ้น ใจ๊บัตรประชาชนตั๋วจริงอย่างเดียว แสดงสิทธิ์ถือครองที่ดินตั๋วจริงนะเจ้า ก็คือโฉนดนะเจ้า น.ส. 3 น.ส. 3 ก. ว่าไปนะเจ้า สำเนาที่มีการรับรองสำเนาจากผู้ครอบครองนะเจ้า ทั้งนี้สามารถเรียกฐานอื่นเพิ่มเติมได้ตามความจำเป็นนะเจ้า ว่ากั๋นไปนะเจ้า ต้องขอบคุณรัฐบาลปัจจุบันนะเจ้า ตี้ยังติดตามจ้วยเหลือจาวบ้านนะเจ้า ในสถานการณ์โควิดนี้นะเจ้า และ ต้องขอบคุณคณะทำงานชุดขาวทั้งหมดทั่วประเทศนะเจ้า บ่ว่า อสม. นะเจ้า สาธารณสุขนะเจ้า คุณหมอนะเจ้า คุณพยาบาลนะเจ้า ตี้ร่วมกั๋นนะเจ้า ทำงานเพื่อดูแลสุขภาพอนามัยของประชาชนนะเจ้า และอย่าลืมนะเจ้า เจียงใหม่ยังบ่หมดเวลานะเจ้า ในก๋านงดจำหน่าย เปิ้นขยายออกไปเถิงวันตี้ 30 นะเจ้า อดเอานะเจ้า 5 วันนะเจ้า 5 วัน อดเอานะเจ้า ท่านตี้กิ๋นเพื่อออกแก้กระสายหื้อเลือดไหลเวียนสูบฉีดร่างก๋ายนะเจ้า ตรงนี้ ทางจังหวัดเจียงใหม่งดจำหน่ายสุราเครื่องดื่มแอลกอฮอล์ไปเถิงวันตี้ 30 เมษา จากมาตรก๋านนะเจ้า มาตรก๋านของคณะกรรมการโรคติดต่อว่าด้วยเรื่องก๋านปิดสถานที่พื้นที่ขายเหล้านะเจ้า ได้มีก๋านประกาศมาก่อนหน้านี้ โดยท่านผู้ว่า ประธานคณะกรรมการโรคติดต่อจังหวัดเจียงใหม่ ผู้กำกับนะเจ้า บริหารราชการในสถานการณ์ฉุกเฉินจังหวัดเจียงใหม่ เปิ้นได้แจ้งประกาศคำสั่งคณะกรรมการโรคติดต่อจังหวัดเจียงใหม่ตี้ 16/63 เรื่องก๋านขยายเวลาปิดสถานที่ หรือพื้นที่จำหน่ายเหล้านะเจ้า หรือเครื่องดื่มทุกชนิดเพิ่มเติมจากหนังสือฉบับก่อนลงวันตี้ 7 เมษา 63 มีผลใจ๊ตั้งแต่วันตี้ 10 นะเจ้า แล้วก็ขยายไปนะเจ้า ขยายไปจ๋นเถิงวันตี้ 30 นะเจ้า ฉบับตี้สองนี่ประกาศแหมนะเจ้า ก็หื้อขยายจ๋นเถิงวันตี้ 30 เมษา 2563 เพราะว่าบางคนดื่มแล้วขาดสตินะเจ้า ขาดสติ เผลอเรอพูดมากนะเจ้า พูดมากบ่เต้าใดก็ยังไป พูดง่ายๆ คือบ่ระมัดระวังนะเจ้า บ่ใส่หน้ากากนะเจ้า อยู่ในตี้บ่สมควรอยู่นะเจ้า อยู่ในเวลาตี้บ่สมควรอยู่ เปิ้นก็เลยสั่งหื้อขยายเวลาหื้อปิดพื้นที่บริเวณจำหน่ายเหล้านะเจ้า เครื่องดื่มทุกชนิดจ๋นเถิงวันตี้ 30 ก็เป๋นไปต๋ามพระราชกำหนดนะเจ้า การบริหารราชการในสถานการณ์ฉุกเฉิน 2548 ซึ่งเป๋นวิธีปฏิบัติราชการทางปกครองนะเจ้า กฎหมายว่าด้วยวิธีปฏิบัติราชการทางปกครอง และกฎหมายว่าด้วยการจัดตั้งศาลปกครอง และวิธีพิจารณาทางปกครองต๋ามมาตรา 16 ของพระราชกำหนดดังกล่าว ใผฝ่าฝืนบ่ปฏิบัติต๋ามนะเจ้า มีโต้ษคุก 1 ปี๋ ปรับไม่เกิน 100,000 บาท หรือทั้งจำทั้งปรับต๋ามมาตรา 52 พระราชบัญญัติโรคติดต่อ 58 หรือต้องระวางโต้ษจ๋ำคุกบ่เกิน 2 ปี๋ หรือปรับบ่เกิน 40,000 หรือทั้งจำทั้งปรับนะเจ้า พระราชกำหนดการบริหารราชการสถานการณ์ฉุกเฉิน 2548 ตั้งแต่ 16 เมษา จ๋นเถิงวันตี้ 30 เมษานะเจ้า ตี้เปิ้นประกาศออกมานะเจ้า เป๋นฉบับตี้ 16/2563 นะเจ้า ขยายต่อสองฉบับนะเจ้า ตรงนี้ เอาละ ในเรื่องกิจกรรมของโควิดนะเจ้า อย่าลืมหน้ากาก อย่าลืมกิ๋นร้อนช้อนกลางนะเจ้า อย่าลืมล้างมือทุกครั้ง อย่าลืมแอลกอฮอล์ฆ่าเชื้อนะเจ้า สเปรย์ฆ่าเชื้อทั้งหลายนะเจ้า